నమస్తే ఫ్రెండ్స్, ఎలా ఉన్నారు? అంత బాగానా? ఈ ఈరోజు స్పెషల్ దుబాయ్లో శ్రీలంకన్ కొత్తు రోటీ అంట. ఈ మేకింగ్ చూడండి. ఫస్ట్ ఎగ్ తీసుకున్నాను, తర్వాత ఇది బ్రెడ్ ఇది చిన్న పీసెస్గా వేసుకొని ఒక పోర్షన్ అందులో పోస్తుండు. తర్వాత మంచిగా మిక్స్ చేసుకొని లో ఫ్లేమ్లో, హై ఫ్లేమ్ ఉంది, మసాలా యాడ్ చేస్తుడు. సేమ్ మన ఇండియాలో ఫాస్ట్ ఫుడ్ సెంటర్లో అని. తర్వాత నేను గ్రేవీ వేసుకొని నేను క్యారెట్ అది ఇది సాస్ పోసిండు, సర్వ్ చేసిండు. టేస్ట్ అయితే సూపర్ ఉంది ఫ్రెండ్స్. మీరు కొంచెం ఛానల్ని ప్రమోట్ చేయండి.